The verb I bring. Φέρνω. Φέρνω. I bring. Φέρνω. Φέρνω. You bring singular. Φέρνεις. Φέρνεις. He, she, or it brings. Φέρνει. Φέρνει. We bring. Φέρνουμε. Φέρνουμε. You bring, plural form. Φέρνετε. Φέρνετε. They bring. Φέρνουν. Φέρνουν. Φέρνω with personal pronouns. I bring. Εγώ φέρνω. Εγώ φέρνω. You bring singular. Εσύ φέρνεις. Εσύ φέρνεις. He, she, or it brings. Αυτός φέρνει. Αυτός φέρνει. Αυτή φέρνει. Αυτή φέρνει. Αυτό φέρνει. Αυτό φέρνει. We bring. Εμείς φέρνουμε. Εμείς φέρνουμε. You bring, plural form. Εσείς φέρνετε. Εσείς φέρνετε. They bring. Αυτοί φέρνουν. Αυτοί φέρνουν. Αυτές φέρνουν. Αυτές φέρνουν. Αυτά φέρνουν. Αυτά φέρνουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.